안녕하세요. 천원마을 부동산입니다. 2023년 9월 7일 전망과 뷰가 너무나도 시원하고 또한 사냐 막장에 위치해 있으며 나홀로 위치해 있는 전원주택을 소개해 드리겠습니다. 들어오는 진입로도 확실하고요. 이웃은 띄엄띄엄 저 멀리 있습니다. 대지로 622제곱미터로 190평, 저는 221제곱미터로 66.8평입니다. 토지의 합은 843제곱미터로 255평이며 건평은 104.39제곱미터로 31평입니다. 본체는 22평으로 방 둘, 욕실 하나, 거실과 주방이 있고 별채는 9평으로 방 하나, 욕실 하나, 거실과 주방이 풀 옵션으로 준비되어 있는 게스트룸입니다. 보시는 바와 같이 뷰는 아주 시원시원합니다. 난방은 기름 보일러와 아궁이 황토 방입니다. 식수는 광역 상수도와 지하수를 겸비해서 같이 쓰고 있고요. 데크에서 바라보는 뷰는 아주 시원시원합니다. 난간도 잘 설비되어 있고 탁월한 설비도 잘 되어 있습니다. 본체에서 바로 나올 수 있도록 거실 쪽으로 나올 수 있도록 계단도 잘 설비해 놓으셨지요. 계획관리 지역에 위치해 있으며 이웃들은 저 멀리 띄엄띄엄 있어서 나 홀로 조용히 살 수 있는 주택입니다. 주변은 조용하고 사냐에 잘 둘러싸여 있다 보니까 공기는 정말 맑고 깨끗합니다. 주차할 수 있는 주차 대수는 승용차 한 서너 대 가능하고요. 뒤쪽으로 텃밭과 아궁이 황토 방이 있습니다. 아궁이 황토 방에는 주방과 거실이 별도로 있고요. 방 하나 있고 욕실이 하나 있는 풀 옵션 되어 있는 게스트룸입니다. 마당 한켠에는 햇볕도 잘 들어서 장독대도 있고 마당에서 물을 마음껏 쓸 수 있도록 상수도도 빼 놓았으며 붓도막도 설비해 놓았습니다. 그 밑으로는 아궁이에 불을 지필 수 있도록 아궁이도 설비되어 있지요. 뒷마당으로 꽤 넓은 공간을 확보하고 있는 주택입니다. 겨울에는 아궁이 방에 있으면 정말 건강할 것 같습니다. 본주택을 빙 돌아서 보면 사냐에 잘 달라쌓여 있고 산 밑으로 석축도 잘 쌓아 놓으셨지요. 예쁜 꽃나무들도 잘 심겨져 있고 물론 뒤편으로도 물 빠짐이 좋은 수로도 잘 설비해 놓으셨고 텃밭도 있지요. 강원도 횡성군 갑천면에 위치해 있으며 계획관리 지역입니다. 횡성 IC 15분 거리에 위치해 있습니다. 2차선에서는 2, 3분 거리에 위치해 있는 주택이지요. 마당 한켠에 고추가 잘 익어가고 있고 장작도 아주 잘 쌓아 놓으셨어요. 황토 벽돌에 비 오면 들고치지 않도록 비닐도 씌워 놓았고요. 텐마루도 잘 설비되어 있습니다. 황토방 안으로 들어오면 목조로 잘 뼈대를 맞추었으며 황토로 잘 붙여서 지은 주택입니다. 욕실과 주방 설비 잘 되어 있고 거실도 제법 넉넉한 공간으로 빼놓으셨습니다. 욕실입니다. 욕실도 작지 않아요. 게스트룸으로도 좋지만 겨울에는 아궁이에 불 붙여서 그냥 따끈따끈하게 지내는 게 제일 좋죠. 방 하나는 아궁이 방이고요. 거실은 기름 보일러입니다. 물은 광역 상수도와 지하수를 같이 사용하고 계십니다. 매매가는 2억 6,500이지요. 거실 쪽에는 기름 보일러며 방은 그대로 아궁이 장작방입니다. 아주 건강하게 잘 지은 주택이지요.
집은 전체적으로 깨끗하게 잘 관리되고 있습니다. 손님이 오셔서 묵어도 좋지만 한겨울에 눈 내린 날 여기에 누우면 정말 좋을 것 같습니다. 지금 들어왔는데 정말 집은 깨끗하고 잘 사용하셨어요. 습하지 않고 곰팡이 냄새 하나도 없이, 곰팡이 쓴 것도 없이 잘 사용하셨습니다. 바닥에는 광화마루 깔려 있고요. 게스트룸으로 너무 잘 지으셨고 관리도 잘 하셨습니다. 본 건물은 게스트룸으로 목조 뼈대를 갖춘 황토 벽돌 주택입니다. 별채이지요. 본체로 들어가 보면 본체는 경량 철골 구조로 74.16제곱미터로 22.4평입니다. 현관입니다. 현관으로 별채로 많이 왔다 갔다 하시지만 데크에서 바로 들어올 수 있도록 계단 설비도 잘 해놓으셨더라고요. 우드 재질감이 있는 신발장, 그리고 본체 거실입니다. 거실은 아주 시원시원해요. 뷰도 좋고 주방과 거실이 서로 연결되어 있어서 좀 더 시원하게 사용할 수 있습니다. 거실 창이 큼지막하고 거실에서 바라보는 뷰도 아주 시원시원하지요. 방 2개, 욕실 하나로 준비되어 있습니다. 집안의 구조를 한 바퀴 빙 돌아보고 있고요. 주방에는 냉장고 2대 들어가 있고 아일랜드 식탁 준비되어 있고 상하부장 싱크대는 좀 닦아서 쓰시면 될 것 같습니다. 물론 교체하셔도 좋고요. 물은 아주 시원시원하게 잘 나옵니다. 강원도 횡성군 갑천면에 위치해 있는 주택으로 전체 토지는 255평입니다. 도로 뺀 본 주택의 건물은 2동 합쳐서 31평입니다. 매매가는 2억 6,500이지요. 거실과 주방이 서로 연결되어 있어서 좀 더 넓고 크게 사용할 수 있습니다. 본주택에는 방 2개, 욕실 하나입니다. 방과 방 사이에는 거실이 있어서 서로 침해가 없이 잘 만들어진 방입니다. 욕실은 큼지막하게 잘 만들어 놓으셨고 다용도실이 없다 보니까 욕실에 세탁기가 들어와 있습니다. 그래도 공간은 넉넉한 것 같습니다. 거실이 큼지막해서 시원시원한 느낌이 드네요. 그리고 안방입니다. 안방은 아주 시원시원해요. 큼지막하게 잘 빠졌지요. 또한 창이 사방으로 있어서 전체적으로 집은 밝고 환합니다. 방향은 동향이지요. 조용한 사냐에 잘 묻혀있는 주택으로 나 홀로 있으며 풀 옵션으로 아궁이 장자 황토방이 딸려있는 황토주택도 별채로 한 동 있습니다. 매매가는 2억 6,500입니다. 본체를 한 바퀴 빙 돌아보면 첫 번째 방과 욕실, 그리고 주방, 들어오는 현관, 널찍한 안방, 본체를 한 바퀴 빙 돌아보았습니다. 전망과 뷰가 너무나도 좋으며 주변에 남의 시설을 의식하지 않아도 되는 나홀로 주택이지요. 매매가는 2억 6,500에 나왔습니다. 풀 옵션으로 주방과 거실, 그리고 방과 욕실이 준비되어 있으며
아궁이로 따끈따끈하게 데필 수 있는 황토주택 별채가 한 동 더 딸려 있는 주택이지요. 펜션으로도 사용하셔도 좋을 듯한 주택입니다. 전원마을 부동산이었습니다. 감사합니다.